ఈ లౌడ్ స్నోరింగ్, స్లీప్ ఎప్నియా వల్ల వచ్చే ఎఫెక్ట్స్ ఏంటంటే, మనకు తెలియకుండానే సైలెంట్‌గా ఎప్పుడైతే మన డీప్ స్లీప్ డిస్టర్బ్ అయిపోయి, స్లీప్ ఇంటరప్ట్ అయిందో, నెక్స్ట్ డే లేచినప్పుడు ఫ్రెష్‌గా ఉండం. తల భారంగా ఉంటది. హెడేక్ అనిపిస్తది. ఏ పని చేయాలని కాన్సంట్రేషన్ ఉండదు. డే టైమ్ సోమ్నలెన్స్ ఇది చాలా డేంజరస్. టాపిక్‌లో మాట్లాడుతున్నప్పుడు కూడా నిద్రలో పోతుంటాం. పర్టిక్యులర్‌గా ఇది డేంజరస్ ఎందుకంటే, డ్రైవ్ చేస్తున్నప్పుడు పర్టిక్యులర్‌గా ట్రక్ డ్రైవర్స్ 1 సెకండ్ ఏం లేదు, డ్రింక్ చేయలేదు, ఏం చేయలేదు గానీ, ఈ స్నోరింగ్ వల్ల డే టైమ్ సోమ్నలెన్స్ ఎందుకొస్తుందంటే, నైట్ టైమ్ డీప్ స్లీప్‌లో డిస్టర్బెన్స్ జరిగి బ్రేక్ అయిపోయి, ఆ స్లీప్ సరిపోకుండా అట్‌లీస్ట్ 7 అవర్స్ స్లీప్ లేక, ఈ డే టైమ్ సోమ్నలెన్స్ వచ్చి కొన్ని సెకండ్స్ వాళ్ళు ఆ నిద్రలోకి జారిపోతారు. అప్పుడే యాక్సిడెంట్స్ జరుగుతాయి. అందువల్ల ఈ లౌడ్ స్నోరింగ్, స్లీప్ ఎప్నియా వాళ్ళకి యాక్సిడెంట్స్ అయ్యే ఛాన్స్ చాలా ఎక్కువుంటది. ఆ తర్వాత ఇంకా వేరే కాంప్లికేషన్స్, సైకలాజికల్ కాంప్లికేషన్స్. కానీ మెయిన్ ఇష్యూస్ ఏంటంటే కార్డియాక్ కాంప్లికేషన్స్.